প্রত্যেক সময়। আমার কামর সময় অইলে অতা ঝামেলা পড়ে। অউ আনলাম কয়েকবার আইয়া। ইতা খামোখার আমার ইতা লইয়া ঘন্টা বিরিশ খাওয়ার। তুমার ভাইয়ে বিয়াও করতো নায়। না, না, ইবার বিয়া করিলিবা, ইবার কইছইন করিলিবা বিয়া। অয়, কইছইন বিয়া করিলিবা, কইছইন বিয়া করিলিবা, কইয়া কইয়া কয়বার আইয়া হারলাম। বিয়ার কুনু নামও নাই। অউ আনিয়া আমারে লইয়া কদিন অনো তামশা দেখবা, বাদে দেখবা, কইবা কিতা, অইছে না, অখান পছন্দ লাগছে না, অখান পছন্দ লাগছে না, বিভিন্ন ধরনর কাহিনী আইয়া খাড়া অইবো। না, না, ইবার আর ইতা করতা না। ইবার আমারে কইছইন ফোনে, কইছইন ইবার শিওর বিয়া করবা, কইন্যা দেখছইন। দূর, তুমার ভাইয়ে ইতা খামোখা একটা উলি লাগাইয়া রাখছে। বেটা অইগেছে এমনেউ গাঁওবুড়া। আচ্ছা, গাঁওবুড়া বেটাইন্তে কিতা অত বাছাবাছি করে নি? বেটা গিয়া অনো গির মাঝে অনো কাটা বাছে। বেটা ইতা বিয়াও করতো পারতো নায়। আমার ভাইয়ে বাছাবাছি করলে তুমার সমস্যা কিতা? আর বিয়া শাদির মাত, বিয়া শাদি করলে তো একটু বাছিয়া করতেউ অইবো। না, না, বাছাবাছি করতা ঠিক আছে, কিন্তু তুমার ভাইয়ে যে বাছইন, তুমার ভাই কিতা? তান বয়স কম অইছে নি? একটা কথা আছে না নি, মাইনষে যে কয়, উল বাছতে বাছতে কমলিও থাকে না। তানর যে বাছতে বাছতে এই যে বয়স অইছে জানো নি কিতা, ই বয়সে তাইন আর কইন্যা উইন্যা পাইতা নায়। ইখান মনো রাখিও, তাইন কও বাছাবাছি ছাড়ি দিতা, অইতে বিয়া করিলতা পারবা, আর নাইলে কপালো বিয়াও নাই। অখন কিতা রাস্তাত উবাইয়া মাতবায় নি, না যাইতায়? না, না, যাইতাম, যাইতাম, করি তো আইছিউ, কিন্তু ঘটনা অইছে গিয়া অউ যে আমার অত কাম কাজ, নিজর অত কাম কাজ ফালাইয়া কদিন বাদে বাদে আই, ইতা ফুসতো নায়। তুমি কইবায় গিয়া, বুলে অউ বিয়া করলেও ইবারও করিলিতা, আমি আর আইতা পারতাম নায়। ইতা বনির জামাই অকল থাকলে না নি, ইলা করা লাগে, বুঝছো নি? অত মাত মাতিও না। অখানর লাগি তো ঠেকছি, বনি জামাই অইয়া। রাস্তার মাঝে লাগাই দিলায় ফের ফের। এই ফের ফের। এই গরু, এই গরু। ইটা বন্ধ দে। ও, রাস্তার মাঝে যেটা শুরু করছো। ওই। ইয়া আল্লাহ! তুমি আইছো নি? তুমি আমারে ফালাইয়া কই আছলায়? প্রতিদিন আমার লগে না মাতিয়া থাকতে পারলায় নি? তুমি কই আছলায়? ও আল্লাহ গো, দেখলায় নি আমার কি সর্বনাশ অইলো? ই কে? তুমি আমারে চিনো না নি? আমি তানুর বউ। এই, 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 ছাড়ো, ছাড়ো, ছাড়ো। এ রে, অউ দেখো চাইন, তুমি আনোখা কিতা লাগি কান্দো, কুনতা বুঝো না বুঝো, কান্দন ধরলায়। কান্দতাম না তে কিতা করতাম কও? অনো তাই কর তুমার বউ, ঘরর মাঝে হতিন উঠি গেল, আমি কইতাম পারি না। দেখো চাইন, অগুর কথা তুমি যে কান্দায়। এ রে, ইগুরে তুমি চিনো নি? কান্দা বন্ধ করো, আমার কথা হুনো। ইগুর লাগি তুমি কান্দিও না। ই তো আরো যন্ত্রণা। এ, ওই দেখছেন, আমার ব্যাগটা দে। না, ইগু আমার ব্যাগ। আমি তো তোমারে দিছিলাম। ও, আমি তোমারে দিছিলাম। আহা। তুমি আমি, আচ্ছা, তুমি আমি, ও, তুমি দিছলা, তুমি দিছলা, তুমি দিছলা। আমার টাইন দেও, অখন আমি রাখি। তোমার কষ্ট অইবো, কষ্ট অইবো, বাদ দেও, আমার টাইন আমি রাখি, কষ্ট অইবো। হুনো, হুনো, তুমি তো আমারে দিছলা না নি? এখন তোমার বাড়ি কোনটা, ওটা না নি? ও বাড়ি না নি? আচ্ছা, তোমার বাড়ি যাও গিয়া, চার আনতে পারো নি? এই যাও, চার আনতো কি যাও। আমি তানরে লইয়া না নি, আমার বউরে লইয়া আইয়া তোমার অনো চা খাইমু। না, এখন যাইতাম, এখন, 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 এখন। এখন নি? আচ্ছা, বউ, বউ, এক কাম করি, বিস্কুট লাগবো না নি, আমরা তো মেহমান। মেহমান না নি? অয়, মেহমানে বিস্কুট ছাড়া যাওয়া ঠিক নায়। তুমি যাও, আমরা বিস্কুট লইয়া আই। সত্যি অইবা তো? অয়, অয়। বউ, সুন্দর। দেখছো? আইবায় নি সত্যি? দেখছো নি? এখন বুঝছো নি? এরে হুনো, তুমি যদি না আও, তে আমি কিন্তু হাছা হাছা তোমার বউ অইযিমু। আচ্ছা, আচ্ছা, অইবায় নে, অইবায় নে, যাও, যাও। আও, যাই আমরা। তুমি চা বও, আমরা আইরাম। আও। সাইড গেছে আসি, I don't মিয়ার। চা। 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 চা খাইতাম। মাবুদ, তুমি তো দেখি আরক সমস্যা। ইগু পাগল, ইগু তুমি বুঝো না নি? ওই যে ইরন মিয়া না নি, ইরন মিয়া, ইরন মিয়ার ফুড়ি তিন গেছা তান নাই। হাছা কইরায় নি তুমি? ওই। তে তুমি ই ফুড়ি চিনো কিলা? আমি কইলাম কিতা বুঝো না? ইরন মিয়া যেন আমরার বাড়িত যাইতো মনো নাই নি? তুমি নিজে চাও রান্দিয়া খাওয়াইছো, ভুলিল্লায় নি? হ্যাঁ? হাছা তো? ও, হাছা, হাছা নায় তে কিতা? তুমি কিতা আমারে সন্দেহ করো নি? আল্লায়ও জানে কিতা কইরায়, হাছা না মিছা, ইখান তো আল্লায় কইতা পারবা। পাগল এগু, তুমি দেখলা না আমার ব্যাগ নিলো কি টান মারি, কয় বিয়া করিলিতাম বিয়া। আমি কিতা কইছি? কইছি বিয়া করমু। ইতা শুনি রাজি অই গেছে অনো। পাগল না অইলে কিতা ইতা রাজি অয় নি, আর ইতা কেউ কয় নি? বুঝো না তুমি? ও থুড়া জিনিস বুঝো না তুমি, ওটা লইয়া যে কররায়। তা হিরন মিয়ার লগে তোমার অত সম্পর্ক কিতা? আল্লাহ মাবুদ, হিরন মিয়া অইলো ব্যবসায়ী মানুষ, আমিও ব্যবসায়ী মানুষ। ব্যবসায়ী মানুষর লগে ব্যবসায়ী একটা সম্পর্ক থাকতে পারে না নি? তুমি দেখি বালা একটা সন্দেহ ফালাই দিলে আমারে, বুঝলাম না কুনটা। হ্যাঁ? আচ্ছা, আও, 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 যাই, খালি সন্দেহ হকল তার তোমার। আল্লায়ও কইতে পারবা কিতা। ওই। ও সাদিয়া, সাদিয়া, ও বেটি, ও ভাই, আছাই। জি আব্বা। আমার নবাবজাদা ফুয়া কই, উঠি গেছইন নি ঘুম থাকি? জি অয় আব্বা, আপনার নবাবজাদা ফুয়া উঠিয়া চা নাস্তা খাইয়া অবায়দি দেখছি বারইয়া গেছে। বারইয়া গেছইন? তারে যে কইছলাম বাজারো ফাটাইতে, ফাটাইছলে নি? কইছলাম ভাইসাবরে বাজারো যাওয়ার কথা, তাইন ইটা কইছইন তাইন কুনু কাম করতে পারতা না। দেখরায় নি হে, ইগু তো কুনু কামর নায়, কামর অইলো না, না অইলো আলরু, না অইলো বিচরু, খালি খার আর ঘুমার। বাপর হোটেল, বাপ যতদিন আছইন খাইলাউক্কা, দুই চোখ মুঞ্জিলিলে এই ফুয়ারে মানষে টেকরাইয়া, টেকরাইয়া, টেকরাইয়া ভিটা মাটি লইয়া যাইবো। হে যে আড়ুয়া ফুয়া, বুঝছো নি? কই গেল? কই গেল? কই আর যাইতা? আস্তা দিনও তো বাড়ির ভিতরে থাকইন। আছইন মনে হয় আশেপাশে কুনুখানো। ও তেরা, তেরা রে, আইজ কিমান বললা সালাম দিয়া তেরার পিঠির খাল তুলিলাই। ও তেরা! আইজ খাইবায় গো ভাইজান, বাপের আতো। ও তেরা, তেরা। জি আব্বা। শ্রদ্ধেয় আব্বা, আমি অনো। অনো, অনো আব্বা। ও তেরা। আব্বা, আস্তে আউক্কা। ফেকে বড়াইলিবো। ফেকে আমার কাপড়, কাপড় বড়াইলিবো, কাপড়। আব্বা, বুঝলাম না। ও, বড়াইলিবো। ও ফুত। জি? তুমার বাপ কুন পরগনার জমিদার আছলা? আমার বাপ অইলা কি, কিতা কইলা আব্বা? তুমার বাপ কুন পরগনার জমিদার? আমি কেনে কইছি নি আব্বা আপনারে? তুমার তো চলাফিরায়, তুমার তো চলাফিরায় লাগের তুমি জমিদারর ফুয়া, জমিদার দেওয়ান মদরিছ আলীর ফুয়া লাগের তুমারে, কিন্তু আমি তো রে বাবা দেওয়ান নায়, জমিদারও নায়, হে? বাবা, বড়াইলিবা, আত না চাইয়া মাতুক্কা। 12টার সময় ঘুম থাকি উঠো, চা নাস্তা করো, আর ফুলবাবুর লাখান খালি চক্কর দেও বাড়ি বাড়ি। হে বেটা, কইছলাম যে বাজারো যাওয়ার কথা, ফুড়িয়ে কইছিল, বাজারো গেলে না? গেলে না কেনে? বাজারর অবস্থা দেখছো না আব্বা, বাজারো অউ লাইন থাকি অউ লাইনো গেলে সারা ভরি যায় মাছর পানিয়ে, লুঙ্গি উঙ্গি পর্যন্ত শেষ অই যায়। ওই যে আপনে মাতরা সেফ ভাই আমার ভরি গেছে, অখন তো ইগু আবার ধইয়া দেওয়া লাগবো আব্বা। আস্তে মাততা পারইন না, আস্তে মাততা পারইন না আব্বা, আপনার ভিতরে কন্ট্রোল নাই, মাতর কন্ট্রোল নাই, মাতর যদি কন্ট্রোল না থাকে, অনো একটা কন্ট্রোল ফিট করি দিবা। অখন তো মুখে মাতের, একটু বাদে যে সময় আতে মাতবো, তখন কিতা অইবো? আত লুলাইন না জানে, বলা লড়াইন না যে আব্বা, শাটক, শাটক। ও, আব্বা, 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 ও, এটা টুনকা মারো, টুনকা মারো। টুনকা, টুনকা, টুনকা মারতাম না নি, টুনকা। বুঝলাম না, আব্বা। জমিদারর জমিদার, হে? আবো বুড়া বয়সো মেহনত করি আনিয়া খাওয়াইরাম, শরমও করের না নি রে? আত্তি মার্কা, বলদ মার্কা ফুয়া, থাকা অবস্থায় আবো বাজার করা লাগে, হে? কুনতা বুঝলাম না, আব্বা। কুনতা বুঝলাম না, আপনে বাপ থাকতে আমি বাজার করতাম কেনে বা? হে? আপনার ইনসাফ বিচার কুনানো আব্বা, আপনে কউক্কা চাইন? ও হুনো মাত, আমি কার লগে কিতা মাতি? হেই বেবাট, এই সংসারর কিতা দায় দায়িত্ব তোর নাই নি? তুই যে খাইয়া খাইয়া খালি আত্তির লাখান অইরে, কুনু কাম কাজ করতে না নি বে? একটা জিনিস বুঝলাম না আব্বা, অউ কাম কাজ আমি কেনে করতাম? আমি কেনে করতাম? কাম কাজ কেনে করতে? কাম কাজ কেনে করতে না নি? এই, তুই কিতা ই দুনিয়াত কাম কাজ না করিয়া চলি যাইতে পারবে নি? পারবে নি? আব্বা, আমি কিতা না করছি না, আমি কাম কাজ করতাম না? কাম কাজ তো করমু বা, সময় আইলে তো করতাম, সময়র আগে কাম কাজ করাত লাগি যাইতাম। কিতা মাতো রে বা আব্বা তুমি রে বা? এই বেটা, সময় আর কুন দিন আইতো? কুন দিন, কুন সময় করবে তুই? আল্লাহ মাবুদ, এখনো বিয়া করছি না বা। বিয়াটা করতে দেও, সংসার আনতা পাতি যেন, সংসার আনতা পাততে দেও, এরপরে না দেখতায় কাম কারে কয়, কাহাকে বলে কাম, কাম করি ওদেই ফালাই দিমু। বিয়ার আগে করতে না, ই সংসারে তোর কুনু দায় দায়িত্ব নাই। ও রব্বুল আলামিন, কারে বুঝাই রে পাকিস্তান আব্বা। আব্বা, ই সংসার তো বা তুমার বা, তুমার সংসার তুমি কাম করতায় বা। আমার সংসার? ও। তে আমি আমার সংসার অখন সিদ্ধান্ত নিলাম একটা। নও, নও। তুমার লাগি দানা পানি খাওয়া দাওয়া সব বন্ধ। ওই, হ্যাঁ? সব বন্ধ তুমার খাওয়া দাওয়া। ও একটা মাত মাতিলায় নি আব্বা। আমার সংসার আমি সিদ্ধান্ত নিছি। ও একটা সিদ্ধান্ত অইলো নি আব্বা? হ্যাঁ? আমি তুমার কিতা? কিতা আমি? ফুয়া। ফুয়া। আফন না ফর? আফন। তে আমি কিলাই ঘরো না আনা খাইয়া তামু বা? কিতা বলো রে বা আব্বা, আমি কুনতা বুঝি না বা তুমার। তুমার মাথা কিতা নষ্ট অই গেছে নি আব্বা? এই, ই খানি আইতো কই থাকি? কার খানি খাইতে? ইটা তুমার বাপে জানো রে বাপ, তুমি জানো? আমি জানি না। তে কে জানতো? আমি জানি। ওই, ওই। আমি বিয়া করলে যে আমার বাইচ্চা যখন অইবো, তখন ই সংসারর খানি কই থাকি তো বাপে জানে, ফুয়ায়ও আমারে ওলা কইবো। ফুয়া কইবো। ওই, ওই। এর আগে তুই কাম কাজ করতে না? না, না। বিয়ার আগে কুনু কাম কাজ প্রশ্ন উঠে না আব্বা, কিতা বলো আব্বা? হ্যাঁ? ও না। এই, তুই যে খালি কস, তুই তো ই জনমে তোর বিয়া অইতো না, তুই তো বিয়া করতে পারতে না। কারণ প্রতি মাসো তোরে 99 খান কইনা দেখাই, 99 খান, তোরে এখানও পছন্দ লাগে না, খালি বেটিন্তর কুদ ধরস। এই কুদ ধরার আগে একবার চিন্তা করস নি যে তুই কিতা, হে? মাশাআল্লাহ, বালা তো, সবতা আছে। বালা। পকপকা ফুয়া। আমি কেনে না করি, ইখান তুমি বুঝো না আব্বা। আমার কথা অইলো কইনা টুটা ফাটা, আতুর লুলা যেতাও কুনু সমস্যা নাই। খালি আড্ডি শরীরর লগে লাগাই থাকো, তাও কুনু সমস্যা নাই। আমার কথা অইলো কি আব্বা, একটু মালদার অইতো। সবতা আছে। মালদার অইতো। অয়। মালদার অইতো। অয়, অয়। এই, কুড়িয়া বেটা, তুই অইলে কুড়িয়া বেটা। তোরে কিতা মালদার বেটার ফাও কিতা ফাগলা কুত্তায় কামড়াইছে নি যে তোর গেছে ফুড়ি বিয়া দিতো, হে? তুমি নম্বর খালি করতে থাকো আব্বা, যেকুনু এক জাগাত হেলো কইয়া গাপ্পিত লাগি যিবো, বিয়া, শুভ বিবাহ, দেখবায় নে। কত বড় উফতার উফতা, আমি কই কিতা আর হে করের কিতা, হে? এ কিতা করের জানে ওলা কর, জানে ওলা কর, লাঠি দি সাইডটা দিলে এটা, ভাই। ও যখন সিদ্ধান্ত নিছি তোর দানা পানি খানি বন্ধ। কেনে? বন্ধ কেনে? ও বন্ধ। কোন কারণে বন্ধ আব্বা? কই থাকি খাইতায়? বাফর হোটেলো খাইমু বা। বাফর হোটেলো? मदरिस का होटल, मेरा कहता हूँ, बात देख। বাফর হোটেলো খাইতায় না নি? অয়, অয়। বাফর হোটেল, বাফর হোটেল করে আরছি। এখন লাঠি দিবে। আব্বা, আব্বা, লাঠি দিবে। আব্বা, আব্বা, ফাও। তোমার ফাও দি যা, যা, যা। বাড়ি দুইটা মারি। চোখের সামনে থাকি যা। বাড়ি দুইটা মারি দাও। ফাটাইয়া দিলাম, কিন্তু তুমি লড়িও না, লড়লে ফিসকারি দিয়া আমার শরীর ভরাইলিবা ফেকে বা। দূর যা, দূর, দূর, দূর। আমার ঠিক করছেন। বাবা, দাগ করছেন বা পিঠো? কয় বাজি তো দেখতাম পারলাম না, দাগ। বাপে মারছেন, সমস্যা নেই। আম ধরে না কেনে? গতবার কুরু আগরবার আম আইলো, অখন আইলো না কেনে বা? তোমায় দেখলে মনে হয় হাজার বছর। আব্বা, এমনে হউর বাড়ি আইতে হকলরউ ভালা লাগে, আমারও ভালা লাগে। কি এ আওয়া এক আওয়া, আর অখন যেউ বারবার ভাইসাবর বিয়ার উছিলায় নানি, ঘন ঘন আওয়া নানি, আমার কাম কাজ থইয়া আব্বা, ইতা আমার আসলে বেশ ভালা লাগে না, বিরক্ত লাগে। আমি একটা জিনিস জানতাম চাইরাম, ভাইসাবে কিতা হাছাউ বিয়া করতা নি? বিয়া করতে অইলে নানি, দেখিয়া অন্য এক জাগাত করিলাম ভাই, বারবার আওয়া ভাইসাব হাছা বেজার অইন না জানি। ও ওখানো লাগি রে বাবা, আমি তোমারে খবর দিয়া আইছি। ও আজকে একটা সিদ্ধান্ত যাইতাম গিয়া যে হে বিয়া করবো কি না, একটা সিদ্ধান্ত যাইতো কি। যদি না করে, তে আর আমি চিরকুমার এক সিল মারিয়া তার এই চ্যাপ্টার বন্ধ করি দিলাইমু, আর বিয়ার নামও লইতাম না। যে অটাউ ভালা অইবো। ভাইসাব, আপনে হুনরা নি আমরার মাত? ভাইসাব, আপনে আর বাছা বাদ দেউক্কা, বিয়া করিলাউক্কা আর। অয়, অয়। না, না, তাইলে বাছবার দেও, ঘির মাঝে কাঁটা বাছতা। থাবড়া মারিয়া দাঁত ফালাই দিমু। তুই মাতলে কেনে, মুরব্বি তুই কইছ? আমার বাপর সামনে, দুলাভাইর সামনে। মুরব্বি তাই কইছে আব্বা। এ মিছা মাতিছে নি তাই? হ্যাঁ, ভাইসাব, বুঝরা না ভাইসাব। বিয়া শাদি করতে অইলে মানষে বেশি আগে করে। আপনার তো এখন যে বয়স অইছে, বুঝছইন নি? এলাকার মাঝে তো আপনার মোটামুটি। ভাইসাব, আমি না করছি, কইতাম, করতাম না, আমি না করছি নি। কিন্তু অয় না কেনে, আপনারা বুঝইন না? জি ভাইসাব, ও অখানতা কইলাউক্কা, অয় না কেনে? কিলা অইলে অইবো, অখানতা যদি কইলাইন, তে আমরা নাইলে অউ ব্যবস্থা করলাম। আপনে দয়া করি অখানতা কইলাইন না কেনে? ওই, ওই, অখন কও, কও, তুমি কিলান অইলে বিয়া করবায়, কও। আব্বা, ইখানে কওয়ার অতটা কিতা রে বা, হ্যাঁ? ইখানে অতটা, ভাইসাব, অতটা কওয়ার কিতা? আপনারা তো আমার দেখরা, কইনা দেখরা, সমস্যা নাই, আমিও দেখরাম, আপনারা আমারে লইয়া গিয়া দেখরাম। কিন্তু আমার যোগ্য মতো, আমার যোগ্যতা অনুযায়ী তো পাত্রী আপনারা দিতা পাররা না, আমার চাহিদা মতো তো দিতা পাররা না। এর লাগি কিতা আমার দোষ? ইটা আমার দোষ? আপনারা কউক্কা চাইন, হ্যাঁ? হুনো, মাত হুনো। আচ্ছা রে বাবা, কও চাইন, কি জাত যোগ্য পাত্রী তোমার দরকার? তুমি কোন পরগনার জমিদার, হে? কও। আব্বা, আমি তো জমিদার কইতাম না। আমি জমিদার কইয়া ঠেকতাম নি? আমি জমিদার কইছি ভাইসাব? কইছি না। আমার কথা অইলো গিয়া, যেগুরে আপনে পছন্দ করবা, যে কইন্যা, এই কইন্যাগু যদি এক চোখ নাই থাকে, কুনু সমস্যা নাই। যদি দাঁত চাইরটাও না থাকে, ভাত তাই তাই খাইতো, কিলা খাইতো, ফিসিয়া খাইতো না চিবাইয়া খাইতো, তাইর ব্যাপার, সমস্যা নাই, বিয়া করমু। আতুর, লুলা, লেংড়া যদি থাকে, কুনু সমস্যা নাই। আমার কথা অইলো গিয়া, টেকা থাকতে অইবো। তাইর বাপর টেকা থাকতে অইবো, অটার সম্পত্তি থাকতে অইবো, অটা অইলো কথা। আর কুনতা নাই। হুনছো তো? আর বেশি কুনতা নাই। হুনছো তো বা দামান, শেষ নি আপনার? শেষ। হুনছো তো বা দামান, দেখো, অখন কিতা করতায়? আব্বা, তে তো আর, এই ভাইসাবে যেভাবে কইন্যা তুকাইরা নানি, পয়সাআলা অইতো। পয়সাআলা কইন্যা তো একমাত্র ইরন মিয়ার ফুড়ি ছাড়া ইলা কইন্যা মিলতো নায়। কারণ ভাইসাবর তো টেকার দরকার। ইরন মিয়ার ফুড়ি দেখতেও সুন্দর, আর আপনার ফুড়িও দেখছইন। দেখছো না নি রাস্তাত? ও রাস্তাত যে পাগল ফুড়ি ওগু দেখছি, ও ফুড়িরে আমার ভাইর লাগি তুমি মাততায় নি? এর লাগি কিতা অইছে? দেখতেও সুন্দর, আর তাইর বাপর টেকা আছে। ভাইসাবর তো পয়সার দরকার। ফুড়ি কিতা, কইন্যা কিতা, ইটা তো দেখার দরকার নাই। সুন্দর দি কিতা করতা? সংসার করতা তো, ইগুরে লইয়া। ও পাগল ফুড়িয়ে কিলা সংসার করবো। আল্লাহ, তুমি বেশি বুঝাত যাও কেনে। ভাইসাবে কিতা কইছইন একটু আগে হুনছো না নি? কানা, লেংড়া, লুলা যেতা থাউক, বাপর পয়সা অইতো। আর ইরন মিয়া ছাড়া না নি, ই অত পয়সা আলা কেউ নাই, ফুড়ি লইয়া বিয়া দেওরা। একমাত্র ইরন মিয়া, অইলো গি তার ফুড়ি অইলো গি তো একটু সমস্যা না নি, এরলাগি বেটায় পয়সা দিতে ভাইসাব, ভাইসাব, কিতা কইলা? টেকা আছে তো, টেকা আছে, কুনু সমস্যা নাই। আপনে আগবাড়তা পারইন, আমি রেডি আছি। আব্বা, মাতইন না, আপনে মাতইন না, আব্বা। অয় দুলাভাই, তাইনরে বিয়া করাই দেউক্কা, পাগল অউক আর ছাগল অউক, তাইনর হেদায়ত অইবো। আব্বা, মাতইন না, কইন্যার বাপর তো পয়সা আছে বা। খাড়া, তুই পাগল অই গেলে কেনে? আচ্ছা। ও বা দামান। জি আব্বা। হে যখন রাজি বা, পাগল অউক আর যেছা অউক, সংসার তো হে করতো। আর করলে তো বালা, না করলে এক শিক্ষা পাইবো হে, বুঝছো নি? তার যেহেতু অত লোভ ফুড়ির বাপর পয়সার প্রতি, তে আর অগু ফাইনাল করিলাও। এ ছাড়া আর কিতা করবা? আচ্ছা আব্বা, আপনে যখন কইরা আর ভাইসাবরও খেয়াল, পয়সা আলা হউর, না নি? ইরন মিয়ার লগে আমার বালা একটা সম্পর্ক, কারণ ব্যবসায়ী একটা সম্পর্ক, বেটার পয়সা আছে। আর ফুড়ি লইয়া বেটা বিপদি, আমার মনে অয় এখন ফোন দিলে এখনো মনে অয় তারা রেডি অই যিবো। আমরা একটু যাইগি হকল, গিয়া ভাইসাবরে দেখিলিবা, দেখিয়া অনো একটা ফাইনাল করিয়া আইলাম। ভাইসাব, আমার ইখানো দেখা যাক কিতা, আমার ইখানো টানার নাই, আমি তো ক্লু দিলাম আপনারে। পয়সা যে জাগাত আছে, ই জাগাত বিয়া আপনে চালাই যাউক্কা, বিয়ার মাত আগবাড়উক্কা, কুনু সমস্যা নাই। আমার তো টেকার দরকার ভাইসাব, বুঝছো? ওই, ওই, কানা লেংড়া আতুর লুলা পাগল ছাগল কুনটার দরকার নাই? ও তো আব্বায় বুঝছইন। টেকার দরকার তা। তে আর অখানো ফাইনাল করিলাই না কিতা ভাইসাব? তে আর আমি মাতিলিমু, আমি মাতিয়া না নি, ইরন মিয়ারে ইয়ে করিলিমু, একটা দিন তারিখ ঠিক করার লাগি একটা। ওই, ওই, ঠিক করিয়া সংক্ষেপে শেষ। সংক্ষেপে বিয়া শেষ করিলিমু। নাই, শেষ অই যিবো। বেটায় আমার প্রতি বেটার যে বিশ্বাস জানে, আর আমি যদি কইলাই ভাইসাবর কথা, যে ভাইসাবর দায়িত্ব আমি নিলাম, যে ভাইসাব আমার এখন যাবো, মোটা লম্বা গুতমাইল আছে, কলা গাছর লাখান, ওই, ওই। সমস্যা নাই। ইটা ও ভাইসাব, ভাইসাব, আপনার সম্পূর্ণ ডিটেইলস আমি কওয়া লাগবো, কারণ আমি তো বেটার কাছে দুই নম্বরি করতে পারতাম না। আপনার একটু বয়স, ইটাও কইতাম অইবো। হ্যালো, বাপি ভাই রে, বাপি ভাই রে। চিন্তা করিস না। তুই পয়সা তো মারস না, নিমসিবি। না, পাইমু তো, বুঝলাম, কুন চেহারা খান বালা লাগে। হয়, হয়। বুঝছি, বুঝছি। আচ্ছা, তে ভাইসাব, তার কথা ওটা ফাইনাল। হয়। ও, ফাইনাল করিলাম। ওগু ফাইনাল। এই বা! অনো বও। তুমি বিছনাত উঠবে। কেনে? বেইমানি করছো। কে? ভাবি আমারে কইছইন আজকে আমার বাসর রাইত অইবো। ওই, ওই, অইবো তো। অইবো। তুমি বেইমানি করলে। কে? আমি নি? হয়। ইনো বেইমানি কিতা দেয়? কিতা থাকি কিতা মাত? তোমার এটা তো বাসর ঘর না। এটা তো ওয়াল, পাথর। বাঁশ কই? বাসর ঘর কই? ও। আমি বাসর ঘর চাই। ইয়াল্লা। আমার ভাবিয়ে কইছইন আজকে আমার বাসর ঘর। সব গেছে ছিড়া। আমি ঘরো থাকতাম না, আমি বাসর ঘরো থাকতাম। এই, এই, এই। ইন্না লিল্লাহ। ফাড়ি লিছে পয়লা দিন, ফাড়ি লিছে রে। বড় বেত্তমি, বাসর কারে কয়? ই ঘর অইলো গি, আইজ তো রাইত অইলো গি বাসর রাইত, হি? ই ঘর নানি পাক্কাও থাকতো পারে, কাঁচাও থাকতো পারে, টিনরও থাকতো পারে, কাঠরও থাকতো পারে, যে অ্যালুমিনিয়ামরও থাকতো পারে। তুমি কিতা আমারে বুঝ দিরায় নি? আমি কিতা বুঝি না নি? আমি পাগল নি, হে? আমি বাসর ঘরো থাকতাম। আমি বাসর ঘর চিনি। আজকে কিতা মারি রাইত নি? ওই যে তুই আমারে তুকা মারি দিলে, হে? ওটা কাম করছো? আমি বাসর ঘর লইয়া যাও আমারে। তোর দুলাভাইয়ে কইলো বে, তোর তিন গেছা না কয় গেছা ছিড়া। অখন তো তুই সব গেছি ছিড়া বে। হি? সব গেছি ছিড়া, ইটা আমি আগে জানতাম নি? বাসর ঘরো যাইতাম। ও, তুই ইটা বাসর ঘর। ইটা বাসর ঘর, বাসর ঘর। বাসর ঘর না। ও, ওই যে একটা আনি, ওই যে। তোমার মারি, সেন। এই যে, সেন। এগুলো বাসর ঘর। আমি বাসর ঘরো যাইতাম, আমি বিল্ডিংও থাকতাম না। এই, এই, ওটা বাসর ঘর বে। এই, ওই যে কান্দিরে মানষে কিতা কইবো? শরম অইবো। তোমার শরম অইবো, বুঝছো নি? ইজ্জত আমার ইজ্জত যাইবো। ইজ্জত বুঝছস নি? বুঝতে গিলা, তুমি সব গেছি ছিড়া। বুঝতে গিলা গো? আমি বাসর ঘরো যাইতাম। এই, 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 আমি বাসর ঘরো যাইতাম। এই, এই, ইয়া আল্লাহ, ইয়া মাইকে কিতা কইবো? এই, আমার মুখ কিতা কইবো? তো আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। এই, মুখ বন্ধ, মুখ বন্ধ, মুখ বন্ধ। বাসর ঘরো, বাসর ঘরো তাই হামাইছো। দাও আমার। ও করছো কি? বাসর ঘরো যাইতাম। এক থাপ্পড়। বাসর ঘরো। এই, মুখ বন্ধ, মুখ বন্ধ। আব্বা। আব্বা। আব্বা, আব্বা। এ তেরা, এ কিতা অইছে? বেটিয়ে কান্দে। ঘুমাইছে আব্বা, ঘুমাইছে তো, নয়া জাগাত আইছে, ঘুমাইছে। ঘুম তো মনে হয়, স্বপ্নে কিতা দেখছো? আব্বা, মারছে। স্বপ্নে দেখছে আমি বুলে মাররাম। আমি বললাম, আমি তো ওলা ঘুমাইরাম, আমি কোন সময় মারলাম? কোন সময় মারলাম? ও, কান্দে না। এ রে, রে। ও বেটি, কিতা অইছে গো মাই? আব্বা, আমার বউ যেতা মারি OLA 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 মারছে, ওলা ওলা। স্বপ্নে দেখছে, হ্যাঁ? স্বপ্নে দেখছে। আচ্ছা, শেষ করুক। এই তেরা, হাছা করি ক চাইন, কিতা ঘটনা ঘটছে ইখানো, হ্যাঁ? জি, জি, ভাইসাব। কইলাউক্কা, শরমাইবার কাম নাই। আচ্ছা, ইনো শরমাইতাম, ইনো শরমর কিতা জ্বালা ভাইসাব, হ্যাঁ? না। আব্বা, আমি কিতা আপনার লগে মিছা মাতমু নি? আমি মিছা মাতমু নি, কউক্কা চাইন? মিছা মাতর কুন্তা না কইছি, বাসর ঘরো আখতা ধরি চিক চিকলার হুনিয়া আমরা আইছি। কইলাউক্কা। তে দিব না, চিক দিব না ভাইসাব, মাতলে তো কইবা মাতিলাম। আইজকে কিতা আমার যুদ্ধ করার সময় নি আপনারার লগে, আপনে কউক্কা চাইন, হ্যাঁ? আপনে কইলা একটু টাল, সামান্য ছিড়া, সব গেছে ছিড়া, সব গেছে, গর্দনাত কুনু জুড়া পাইবা নি, সব ছিড়া পাইবা। আপনে কই আমার কিলা গছাইলা? হ্যাঁ? রাখউক্কা ভাইসাব, রাখউক্কা, ইনো কথা আছে। আপনারে আমি অউ সময় তো কইছি, কইছি মাথাত একটু সমস্যা আছে, আপনে কইলা সমস্যা নাই, পাগল অউক, ছাগল অউক, সমস্যা নাই, আমার পয়সার দরকার। দেখছো নি কিতা করছে? ইতা দেখবা কিতা, ইতা আরো কততা দেখবা। ও, দেখছো নি? আপনার তো পয়সার দরকার, আপনে আমারে কইছইন এর লাগি আমি দিলাইছি, এখন একটু সহ্য করতে অইবো। এর লাগি আমি কইছিলাম না, আমারে বউ পাগলি আনিতা আপনারা। ওটা ইনতা বড় বিচার পাইছে আপনার কাছে। এই, অখন কিতা, অখন কিতা, অখন কিতা লইয়া বেটি কান্দে? ও তো, আমি আইছি, আমারে উঠে কো, আমারে উঠে কয়, ইখান পাক্কা ঘর কেনে? আমি বালা তো শুকরিয়া আদায় করো, পাক্কা ঘর, ই? উঠে কয় না, বাসর ঘর, ভাবি। আব্বা, তাই, মুখ বন্ধ কর, মুখ বন্ধ কর। বাসর ঘর, মুখ বন্ধ কর। এই, মুখ বন্ধ কর। কয় বাসর ঘর আনিয়া দিতাম, পাক্কা ঘর, আমার বাসর ঘর পাক্কা অইতো পারে, পাক্কা অইতো পারে, টিনরও অইতো পারে, পাক্কা দুইও অইতো পারে। শেষ, কাম সারছে, কাম সারছে আব্বা। কইলিছে যখন একবার নানি, বাসর ঘর ছাড়া থাকতো না নানি। এখন বাসর ঘর ছাড়া আর অইতো নায়, বাসর ঘর এখান দিলাউক্কা। বাসর ঘর মানে বুঝছো নি কিতা? ওই যে বাঁশালার ঘর আর কি। ওই, ওই, ওই। আব্বা, আব্বা, বাসর ঘরো থাকতাম। ও তো আমার বাড়িত তো রে বাবা বাসর ঘর নাই। তে অখন কিতা করা যায়? তবে এক ঘর এখান আছে, গরু ঘর। গরু? গরু ও, ছাগল গরু থাকে, গরু ছাগল। এর তো গরু থাকে। আব্বা, বাসর ঘরো গরু থাকে নি? তে আমি তাইলে লইয়া থাকমু বাসর ঘরো। বাসর ঘরো কত হুনিলা, আমার কথা হুনিলা। আজকে কিয়ামত ঘটাইলিমু। বাসর ঘরো গরু থাকে, কারণ সেনা থাকে, সেনা, সেনে, লেদে, গন্ধ, গন্ধ। ইনো থাকতে পারতে না, ইনো কিলা থাকবে? সেন্ট, সেন্ট মারিয়া থাকমু। আল্লাহ মাবুদ, ভাইসাব, এক কাম কর। ভাইসাব, ভাইসাব, বাসর ঘরো থাকতাম, আমরা থাকতাম, থাকতাম। আব্বা, আব্বা, কও না, বাসর ঘরো থাকতাম। ভাইসাব, একবার যখন কইলিছে, আর মানতো নায়। থাকি যাউক্কা এক রাইত কষ্ট করি, কিতা করবা? তা কিতা করবায় রে ফুত? কিচ্ছু করার নাই। ও বেটি, অগুতারে দুখান কয়েল দিলাইও, আর হুনো রে ফুত, বারা ছাটি আছে, বিছনা চাদর নিও না, বালিশর কভার খুলিয়া থইয়া, তার বাদে বালিশ দুইটা লইয়া যাইও, বুঝছো? আব্বা, তাই বউ পাগলি, আমি নায়। আমি পাগল নায় আব্বা। আপনে কিতা মনে করছইন? আমারে পাগল মনে করছইন? আব্বা কইছইন আমরা যাইতাম বাসর ঘরো। আমরা যাই, বালিশ লও, বালিশ লও, আমরা যাইতাম। আব্বা, যাইতাম, ও, যাইতাম। এই, এই, কিতা আব্বা? ও আনা মাতি যাগি, আনা মাতি যাগি। জি, ভাইসাব, আজকে রাইতে বালিশ যাতে সেনায় ভরে না, গুফরে ভরে না, বুঝছস নি? খিয়াল রাখবে, চকিদারি করবে, বুঝছস নি? পরার ধনো যে লোভ করো, অখন বুঝো মজা, বুঝো রে ফুত। যাউক্কা গি ভাইসাব, কুন্তা করার নাই। চিক চিল্লানি হুনিয়া আমরাও লাগার উপর থাকি আইছি। হেষে যুদি আরো জোরে চিক চিল্লানি দেয়, গাঁওর মাইনষে হুনলে তো ইজ্জত যাইবো ভাইসাব। যাউক্কা গি কষ্ট করি। ভাইসাব, ওই একটা মাত মাতলা নি। গরু ঘরো ঘুমাইছইন আপনার জীবনে? আপনার কিতা অভ্যাস আছে ঘুমাইয়া? না, না। আমার আছে ঘুমাইয়া অভ্যাস। না ভাই, আমার এই তাইলে আপনে কিলা কইন আমারে আজকের রাইত গরু ঘরো থাকতাম? হ্যাঁ ভাইসাব, কইলাম কিতা বুঝছইন না নি? আমার অবশ্য এই অভিজ্ঞতা নাই, কারণ আমার বউ তো বালা। আমার বউ তো পাগল। কষ্ট করি একটু যাউক্কা গি ভাই। যাইগি, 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 আমরা যাইগি, আমরা যাইগি। উবা, এই, উবা। এই, যাও, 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 ঘুমাও। কিতা লাগি রে ভাই, ইস, ইস। এই বেটা, সকাল যা। আর ইনো চিল্লাইস না। উবা। ওই, ভাইসাব, সবর করি যাউক্কা গি। পাগল বউ তো। কিতা তো, কিতা বলছো? আব্বায় কইছইন আমরা বাসর ঘরো ঘুমাইতাম। তারা তোরে বুঝ দিছইন? তারা বুঝছত না। এই, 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 গরু ঘরো থাকতে পারতে না। গরুর গন্ধে, গরুর গুফরর গন্ধে। আব্বা! আব্বা! আমি কোন ভুল করছি? আব্বা! ও তো সোনার সেনার গন্ধ, আজকে রাইত কোলা দাঁতা বলতেছি। বাসর ঘরো যাইতাম, বাসর ঘরো যাইতাম, বাসর ঘরো যাইতাম। তুই আলা যা। আমার বাসর ঘরো দরকার নাই, পাকা ঘরো দরকার নাই। তুই বাসর ঘরো যাইবি নি? তুই যাই, ইয়াল্লা। যাইবি নি, ও বাসর ঘরো। ইজ্জত, এই, ইজ্জত, ভাই, ভাই, বাসর ঘরো। আমার ইজ্জত যাইতে, আমি আর বাসর ঘরো যাইবি? এই, এই, লাত মারিস না, কইলাম, খবরদার, খবরদার। বাসর ঘরো যাইতাম। এ জামাই, জামাই। হায় রে হায়। দেখো চাইন বা সোনা। ও আব্বা, হ্যাঁ? আব্বা, কুনতা করার নাই। এও যে আরম্ভ অইছে দেখরায়নি। ইগু বেটি তো পাগল, মাথার দোষ। এগু তো শুরু। দেখউক্কা আগামীতে আরো কত জিনিস দেখবা। ওই, ওই। অউক দে, তারে কত বালা বালা জাগাত বিয়ার মাত আইলো। তারে দেখাইলাম কইনা। তার পছন্দ লাগে না, খালি কুতুকায় বুলে মালদার বিয়া করতো, মালদার। হ্যাঁ। কর, কর অখন, বুঝো, বুঝো। আয়, আয়। ও অখন বুঝবা, কত ধানে কত চাউল। কত চাউল। আচ্ছা, ও আব্বা, মাতিলাই একটা জিনিস, ও ঘুমানির পরে না নি, আমার একটা ইমার্জেন্সি ফোন আইছিল আব্বা, আমি মনে অয় আর থাকতাম পারতাম না, কাইল সকালেউ যাওয়া লাগবো। এরে, আর একটা সপ্তাহ থাকি না, যাইমুনে। ঠিক আছে, তুমার যদি মনো করো দরকার, তে থাকো, আমার যাওয়া লাগবো আব্বা। না, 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 ই কিতা কও বা? ও, আইজ শেষ অইলো, তো কাইল যাইতায় গি নি, থাকো না কয়দিন। বিয়া শাদি তো শেষ, কিন্তু আমার তো কাম হিবায়, বাক্কা জিনিস ফালাইয়া থুই আইছি, ফোন আইছে, খুব ইমার্জেন্সি, যাওয়াউ লাগবো। তে আমি কালকে সকালে যাইমু গি। তুমি না থাকলে আমি থাকমু কিলা? ও আচ্ছা, তে তো আর আচ্ছা, ও, বাড়াও। এ, গরু, গরু, গরু। আয় রে, ও গরুগুন মনে অয় ছাড়ি দেন না কিতা, এমন এক, এ, দেখিস রে, গরুগুন ছাড়িস না। এক সাইডে নিস গি, এক সাইডে। আচ্ছা। ও, এক লগে গরুর লগে ঘুমানি লাগবো, কিতা করবা? ওই, অখন হুনো, আচ্ছা, কাইল সকালে, আচ্ছা, কাইল সকালে যাইবা, আস্তে ধীরে বেটি সকালে উঠিয়া বেটারে নাস্তা ফাস্তা ঠিক মতো করাইস, বুঝছস নি? জি, আচ্ছা। আর যাইস গি লগে বাদে আইবা, কাম শেষ করা বাদে আইও রে বা, আইয়া এক সপ্তাহ থাকিয়া যাইও, বুঝছস নি? সাদিয়া, ইয়ে করিস, একটু খেয়াল রাখিস, কারণ পাগল তো অইবো না নি, এবারে মাথাত কুন্তা নাই। ওই। হিরণ মিয়া না নি, বড় বিপদ একটা গছাইছে, কিতা করবা? এ কইয়া উত্তর দিছে বা, বিচারারে তো দুষিয়া লাভ নাই। বিচারা তো কইছে আমার ইগু পাগল ছাগল, হে পাগল বিয়া করতে রাজি, এ পয়সার দরকার তার। ও। তুই একটু খেয়াল রাখিস, কিতা করবে? তুমি আর কটা দিন থাকি যাও। না রে বইন, তোর দুলাভাই ফোন আইছে, দরকারি ফোন, যাইতে গি অইবো। না, যাইতাম গি। আইমুনে আর একদিন, কিন্তু তোর দুলাভাইরে কইয়া দে বালা করি, আইতা কাম শেষ অইয়া। দুলাভাই, আইমু। কাম শেষ অইলে কিন্তু আফারে লইয়া আইবা। আচ্ছা, আইমুনে, আইমুনে। দেখিও কিন্তু। দেখো, দেখো, এর ভিতরে আওয়া লাগতেও পারে। ওই, ওই, আইতে অইবো, ইটা কত বেজাল আছে। হি বেটা ইগু আমার কান্দাত ঘুমো কেনে? বেটা, বেটা তো ঘুমাইতো না। বেটাই লগে দেখি। বেটা। এই বেটা! ও করছো কি তুই? বেটা। ও করছো তুই? ও করছো কি তুই? আমার লাত মারি ফালাইলি নিচে। তে কিতা করতাম? আমার আম্মায় কইছইন বেটাইন্তরে আমার কান্দাত জাগা দিতাম না। আম্মায় কইছইন? বালা তো, বালা কইছইন, বালা করছইন তো। বেটাইন্তরে কিতা লাগি কান্দাত জাগা দিতে, হে? আমি তো তোর জামাই বে, আমি তো তোর কান্দাত বইমু। আমারে কিতা পাগল পাইছো নি, হে? জামাই কিতা বেটা না নি? এই, বেটা অইলাম কিতা অইলো? আমি তো তোর জামাই, জামাই যদি বউর কান্দাত ঘুমায় না, তে তোমার আরক বেটা আইয়া ঘুমাইতো তোমার কান্দাত, আইলে নড়ি? জামাই বেটা! ইন্না। আমার আম্মা না করছে। এই, চিল্লাস কেনে? লাত মারি ফালাইলে, ফালাইলে আবার চিল্লাইলে। না। তো আম্মা, আম্মা না। বেটা এগু আইও আমার কান্দাত। আবার কয় বেটা, জামাইরে কয় বেটা। এই, জামাই তো বেটাউ অইবে, কেন বুঝছস না নি? বেটা জামাই যাই না, ডরাই। এই, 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 মুখ বন্ধ কর, মুখ বন্ধ কর। মানুষ দলা করি লিবে, মানুষর মান ইজ্জত কুনতা থাকবো, থাকবো? আরে তুই ক, অখন কিতা করতাম, তুই ক, তুই ক কিতা করতাম? তুমি অন্য খানো গিয়া ঘুমাও, আমার লগে না। আমার আম্মায় না করছইন, আমি আমার আম্মার কথা হুনমু। অন্য রুমো যাও, যাও অন্য রুমো। এই, কান্দিস না, কান্দিস না। মাইনষে কিতা কইবো? আর তুই ইজ্জত কিতা বুঝবে? তুই পাগল, টাল। হি? আমারে কইলো, আমারে কইলো, তিন গেছা তার তোর ছিড়া, অখন দেখি চাইর গেছা একবারে ছিড়া। তুমি যাইবা কিনা না? হুনো, তুমি যাও। অন্য রুমো যাও। হুনো, আমি কই, অন্য রুমো গেলে মাইনষে কিতা কইবো? যদি বাপর কান্দাত যাই, বাপে কইবো, "বউ আনিয়া দিছি, বউ তুই আমার কান্দাত কেনে ঘুমাইবে?" হি? মাইনষে বাদ কইবো না? বাপে আমারে বাদ কইবো না? হি? একটু বুঝো, বুঝার চেষ্টা করো। জামাইয়ে বউরে লইয়া ঘুমায়, বুঝছো নি? না, আমার লগে ঘুমাইতে পারতে না। তুমি অন্য রুমো যাও। যাইবায় নি? অন্য রুমো আপাত কুনা যাইতাম? অন্য রুমো কুনা যাইতাম বে? হি? একমাত্র বাথরুম ছাড়া আর কুনানো জাগা নাই। বাথরুমো যাও। কুনানো? বাথরুমো। ইন্না লিল্লাহ। কুনানো? বাথরুমো। বাথরুমো মানুষ কিতা লাগি যায়? ঘুমাইবার লাগি যায় নি? ঘুমাও যাও। এই চুস, চুস নি, বেটি। বাথরুমো ঘুমাইবার লাগি যায় নি? আমি বিয়া করছি নি তোরে? তুইও যা না, যাও। আম্মা, আমার রুমো না। যাইবায় নি না, আমি সিক আরম্ভ করতাম। আর দোয়াই দিলাম, সিক দিস না, সিক দিস না, আমার যাও, যাও, যাও। ও, আবার সিক দে। যাইরাম তো, যাইরাম। পয়লা রাইত গরু ঘরো ঘুমাইলাম। ওটা ইনসাফর বিচার? তোরে বিয়া করিয়া আমি গরু ঘরো ঘুমাইলাম, বাসর রাইত করলাম, হারামজাদি, হি? না আমি খাইতে শান্তি পাইরাম না, বইতে শান্তি পাইরাম না, ঘুমাইতে শান্তি দিরে। কোন দান তুই আমারে শান্তি দিরে? হি? অখন কথা আমি বাথরুমো ঘুমাইতাম। 2 দিন বাদে আর কোন দানো কইবে? আমার তো কইবে নি একবার। যাইবায় নি? 2 দিন পরে আর কোন দানো কইবে বে? যাইলে নুরি। বাথরুমো বলে গিয়া ঘুমাইতাম। আম্মার কথা রাখছি আমি, আম্মার কথা রাখছি। অনো ঘুমাইমু আজকে থাকি একলা। আমার ঘর, অনো ঘুমাইমু। আমার ঘর, আমি একলা ঘুমাইমু। বিয়া করছিলাম না করছিলাম না, ই এক বালা আছিল। অখন বিয়া করি আরো বড় জঞ্জালর মাঝে পড়লাম। হ্যাঁ? বিয়া যেন করতাম না, তোমার যে চিরকুমার কইয়া আমারে একটা দাম দিল না, একটা সম্মান পাইলাম অনে। ই কোন ধরনর পাগলি? অখন গাঁওর সব মানষে কয়, তেরা মিয়ার বউ পাগলি। কোন জ্বালা মাঝে আল্লায় ফালাইছে, কও চাই? এরে, তুমি অনো নি? আমি তুমার হারা ঘর তুকাইয়া পাইরাম না। তুমি কিতা খাইবা? মারা লাগে নি? আচ্ছা। এরে কইয়া যে মারিলে মারা লাগে নি? আচ্ছা, মারছি না। চা খাইবায় না ভাত খাইবায়? কও না কিতা খাইবায়? আবার গুতা মারলো রে। আবার গুতাটা মারলো, গুতাটা মারলে কয়বার? আচ্ছা, চা খাইবায় না? এই, তুমি ঘরো আইছো মানে খালি গুতাগুতি করো মানে? আবার মারলে কিতা লাগে আমারে? আর মারতাম না। জামাইরে মানষে মারে? না, মায়া করি। আর মারতাম না। হ্যাঁ? করছোটা কি? ছি, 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 ছি। হ্যাঁ? দুই আর দুই লং না, আত অইয়া পুষিল্লাই। ভাত খাইমু। গরম ভাত খাইবায় না ঠান্ডা ভাত খাইবায়? গরম ভাত। তে খাইলাও, খাইলাও, খাইলাও। ইন্না লিল্লাহ, ই তো ময়লা লাগাইয়া তো কিতা হালত লাগাইছে রে, কিতা হালত লাগাইছে। এই কাপড় তুমি ধও না, আমি ধই। কে ধয় কাপড়? হ্যাঁ? তোমার কাপড়টা পর্যন্ত আমি ধোয়া লাগে। হারামজাদি। হারামজাদি গুলো মায়ার গাইল বে, মায়ার গাইল, মায়ার গাইল দিছে একটা। আমারে গালাইছস কেনে? ও আল্লাহ। আমারে গালাইছস কেনে? ও আল্লাহ। ইন্না লিল্লাহ। এই বেটা মারি, চিনস নি? কিল, কিল মারে বুয়াই দিমু, বুয়াই দিমু, জামাই মারুন নি, জামাই মারুন নি একবার। আমার কথা বুঝ, ভাত খাইতাম, গরম ভাত, গরম ভাত খাইতাম, গরম ভাত। গরম ভাত খাইবায় নি? কিতা দি খাইবায়? তরকারি দি খাইবায়? না তরকারি ছাড়া খাইবায়? না কুন্তাও দি খাইতায় না? এই, তোর হউর মদরিছরে জিকা করিস। হি? আমি আমার বাপর হোটেলো খাওয়া ছাড়া কুনু জাগাত খাইছি না। সারা জীবন মাছ আর মাংস খাইছি। মাংস দি খাইতায়? বালা কথা। গরুর মাংস খাইতায় না মুরগির মাংস খাইতায়? কও। কইতাম না। আত্তি, আত্তি রাইন্দত নি? আত্তি, আত্তির মাংস দি দিলা। দেখবে লইয়া লইয়া খাইমু, বুঝছত নি? তোর আরে তোর মাংস কাটি কাটি দিলে খাইলিমু। আমার মাংস খাইতায়? আচ্ছা, আচ্ছা, ঠিক আছে। আব্বারে গিয়া কই। এই, এই, আব্বারে গিয়া কইতে। তোরে কইছি নি বাপরে গিয়া কইতে? তোরে কইছি নি বাপরে নষ্ট করতে গিয়া? আমার গেছে বাপরে নষ্ট করে, আর বাপর গেছে আমারে নষ্ট করে। হারামজাদি, নষ্ট করতাম না। চুপ। এরে। ভাত লগে যা। যা। আমার মাংস খাইতে না। ছি, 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 আল্লাহ, মাবুদ। আচ্ছা, আমার মাংস রান্ধিলাম, হি? এরে, তোমার লুঙ্গি একটা ময়লা অই গেছে, তোমার লুঙ্গি একটা ধইয়া দিবে। তোর আল্লাহর দোহাই, তোর আল্লাহর দোহাই, ইজ্জত আর দিস না, ইজ্জত আর দিস না, যা। আমি খাইতাম না, জীবনে ভাত খাইতাম না। আমি তোমার কাপড় ধইয়া দিই না রে, তোমার সব কাম করি না রে আমি। ইজ্জত, আমি তো ইজ্জত বাঁচা, ইজ্জত বাঁচা, ইজ্জত আর দিস না। ইজ্জত বাঁচিয়া দিলে যা, যে সাথে দিলে, যেটা গুগু ফোর দিলে, খাইলো। তুমি না আমারে গাল্লাও, তোমার না কাম করলে, তুমি না আমারে চিল্লাও। তো আমি তো ধরলাম। দাও, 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 লুঙ্গি, লুঙ্গি ধইতাম, লুঙ্গি ধইতাম, লুঙ্গি ধইতাম। ও আব্বা গো, ও, লুঙ্গি ধইতাম, লুঙ্গি ধইতাম। ধইয়া দিলে, ধইয়া দিলে, ধইয়া দিলে। আল্লাহ, ধই দিলাম, আব্বারে ডাক দিম। আব্বারে ডাক দিলে কিন্তু এখন আব্বা! এই, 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 আমি ডাক দিলাম, আমি ডাক দিলাম। এই, আব্বারে কই? আব্বা, আব্বা, ও আব্বা, ও মদরিছ আব্বা, মদরিছ, এই, ইজ্জত, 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 ইজ্জত বাঁচাও। ইজ্জত বাঁচাও। এই, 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 কিতা, কিতা, কিতা? স্যার, কই লুঙ্গি ধুই লিতো, কই লুঙ্গি ময়লা অই গেছে, লুঙ্গি ধুই লিতো। আমারে কোন জাগার মাঝে ফালাইছো আব্বা? আমি কইছিলাম নি, ওলা আনিয়া দিতে আমারে। এই, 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 কিলা কইছলি? কিলা কইছলি? তুই নু কইলে, তোর কুন্তা লাগতো না, তোর খালি টেকার দরকার, যে সাতাও, যে সাতা ফুড়ি হোক, টেকার দরকার, তো বিয়া করছস, খরচ না সংসার। ইনো আমারে এখন ডাকরে কেনে? ওলা সংসার করা যায় নি। তে? আমারে কয় কিতা দি খাইতাম? সংসার আমি বললাম তরকারি দি খাইতাম। কয় কিতা তরকারি? আমি বললাম ওটা তরকারি। কয় ঠান্ডা হইতো না গরম হইতো? তে ভাত কিতা হইতো? বাবা। তুমি মজা লইরায় নি বা? তুমি মজা লইরায় নি? ওই দেখো। আব্বা আসছে। আব্বা আসছে। এই, এই, চুপ, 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 চুপ। আর দিস না। ওই যে কইছে টেকা। অখন তো বেটির বাপর বাড়ি থাকি টেকা আনিয়া খার, ও বেটিরে লইয়া সংসার কর, বুঝছস? আব্বা, আব্বা, তুমি বাপ হিসাবে একটা কাম করো রে আব্বা। এই বউ ফাউলিরে আমি রাখতাম না আব্বা, বুঝছো নি? তুমি তাইরে জাগা মতো নিয়া দিও আব্বা। জাগা মতো নিয়া দিয়া আইতাম। আব্বা, আমি তুমারে ছাড়া যাইতাম না, আব্বা। না গো মাই, তুমি কই যাইতায়? তুমি অনো থাকবায়। যাওয়ার অইলে হে যাইবো, হে তুই যাইবে, বুঝছস রে? অখন দিয়া আইতাম কেনে? আব্বা রে বা, ও আব্বা, ই বউ ফাগলি লইয়া সংসার করা যায় নি আব্বা? ও আব্বা, যদি আতুর অইতো, লুলু অইতো, বা চোখ দুইটা নাই অইতো, এরপরে আব্বা সংসার করলাম অনে, বুঝলাম অনে, যাই একজনরে করুণা করাম, ধরি ধরি ইতা ইতা করলাম অনে। কিন্তু আস্তা একটা বউ ফাগলি আব্বা, কিলা সংসার করতাম? আমি জানি না তুমি কিলা করবায়, কারণ তারা দেওয়ার সময়উ তো কইছে তারার ইগু পাগল। জানি হুনিয়াউ তো আনছি রে বাবা, তুমার অনুমতি লইয়া হে। অখন তো আমি ন্যায় নীতির বারা যাইতাম পারতাম না। তুমার কইছো টেকার দরকার, কুলুসর দরকার। টেকা পাইছো, কুলুস পাইছো, তারার ইগুরে গস্তায়। আমি অন্যায় কাম করতাম পারতাম না, বেটি অনো থাকবো। আমার আব্বা, আমি যাইতাম না। আব্বা, আব্বা, আমি তুমার ফুয়া না নি আব্বা? ও আব্বা, তুমার ফুয়া হিসাবে তুমি আমারে বাঁচাও রে বা। এই বউ ফাগলিরে লইয়া আমি সংসার করতাম পারতাম না রে বা আব্বা। এই বউ ফাগলির হাত থাকি তুমি আমারে বাঁচাও আব্বা। কেনে রে ফুত, অখন কান্দো কেনে? হ্যাঁ ভাইসাব, কত কইন্যা গিয়া দেখলাম, একটা কইন্যাও তুমার পছন্দ অইছে না। অখন ফাগলি লইয়া খাও, কিচ্ছু করার নাই। আব্বা, তুমার আল্লার দোয়াই কইরাম, আল্লার দোয়াই দিয়া কইরাম আব্বা, যদি না আমি এই ফাগলি লইয়া সংসার করি আব্বা, তে তুমার ফুয়ারে কিন্তু তুমি কুয়াই দিবায়, ফুয়ারে কুয়াই দিবায় আব্বা, বাদে সবতা যাইবো। যদি তাইর লগে আমি সংসার করি আব্বা, বাকি জীবন তে আমিও পাগল অইযিমু আব্বা। অই গেলে, অই গেলে রে ফুত, কিচ্ছু করার নাই। কেনে পরার ধনো তুমার অত লোভ, হে, হে, বউও পাইলিতায়, লগে সম্পদও পাইলিতায়, তে অখন চিক দেও কেনে, হে? আমার কিচ্ছু করার নাই রে ফুত। পরার ধন পাইতে অইলে ও পাগল লইয়া সংসার করতে অইবো। আমার কিচ্ছু করার নাই, আমি গেলাম। বৌমা যাও গো, বেটারে সামলাও তুমার। আও গো, মাই আও গো, আও, আও, আও। জামাই, তোর আল্লার দোয়াই। ভাত খাইতায় না নি? আমার মাংস দিয়া ভাত। ভাত। বেটায় কিতা কইলো? তোরে লইয়া। শোন, দেখি, তোমার হাত আনতে দেখি। মাইলে না রে, তোমারে লইয়া আমি সংসার করিয়া পাগল অইতাম নি? তোমারে লইয়া সংসার করিয়া পাগল অইতাম। আমি যাইতাম না, আমি যাইতাম না, আমি যাইতাম না। আব্বা, আমি যাইতাম না। আব্বা মারিস না, আব্বা মারিস না, আব্বা মারিস না। তুই আমারে পাগল করি ছাড়বে। কোন নামে দিতে? আয়, আয়। আমি যাইতাম না, আমি যাইতাম না। আম্মা কইছইন আমারে যে সারা জীবন আমি জামাইর বাড়ি থাকতাম। আমি যাইতাম না, আমি যাইতাম না, আমি যাইতাম না। আল্লাহ, ও আল্লাহ, ও আল্লাহ, কোন জ্বালার মাঝে আমারে তুমি ফালাইছো? আমি যদি তাইরে লইয়া সংসার করি আল্লাহ, আমারে পাগল বানাইয়া ছাড়বো আল্লাহ। তাই থাকবো পাগলি, আমি থাকবো পাগল। আল্লাহ, আল্লাহ। আমার লাইফটা নষ্ট করলো। মাইলে ধরে।